钟叔，咁急叫我嚟系咪有伍小姐消息啊？系啊，嗱，翠红，哦，系啦系啦，佢两公婆开发廊咁多年，搵到钱，佢有一对细路哥，咁呢个叔姑助学关爱会咧，就专门系关照啲细路哥噶嘛，佢实会关注小朋友噶。钟叔，钟叔，误会咗啦。阿翠红唔系嗰个伍小姐啊，佢唔系我，钟叔啊，其实俺也希望自己能是那个好心人伍小姐，但是俺没做过这个好事，俺也不能冒领，不是？虽然俺不是这个好心人伍小姐本人，但是俺很有可能是这个好心人的太太哦。太太，这个还死哪？关键是俺最近发现呀，俺老公这每个月呢都有1000多块钱的零钱不知道上哪去了。俺每次问他这个事儿，他就支支吾吾的，一会儿说是拿去应酬了，一会儿又说是拿去进货了。可是俺看过他那微信还有支付宝的这个支付记录，根本就没有这笔钱的去向。不用说了，你的工肯定是私房钱，他那点小金库早就被俺逐个击破了。哎，不过俺知道他这个人呢，平时呢是喜欢买个什么彩票啊，热心个公益啊，所以俺就在想啊，难道他这一个月1000多块钱都拿去买那个福利彩票了？喂，1000几蚊一个月买福利彩票啊？买彩票个月使1000几蚊。唔中大奖都中细奖啦！对呀，所以俺才觉得奇怪嘛。你说这么多钱拿去买彩票，连个小奖都没中过，也没听他说起过，这才奇怪呢嘛，是吧？直到那天俺看到你们居委会在找那个好心人伍小姐，俺才醒过味儿来。你说会不会俺老公就是每月把这1000多块钱捐给那个慈善组织了呢？哎，咁你有冇向佢求证过啊？哎呀，叶主任，他要真是有心瞒俺，那问他也没用，不是？咁样，所以俺今天特意过来，就是想请上你，还有通叔，咱们一块儿到俺们家，当面揭开他这个秘密，好表彰他一下呀，这才有意义嘛。系喎，我明啦，通叔，阿翠红呢系想要一种仪式感，对对对，连揭开老公行善嘅秘密呢都要隆而重之，系咪？是是是是是。那要不咱们现在就过去？好啊，好啊，好啊，好，冇问题，冇问题。钱你表过态啦，你究竟系唔系阿通叔咧？仲要打电话翻去慈善机构确认揾到呢个善长噶？冇，千祈唔好打电话，我唔想做呢个沽名钓誉嘅骗子啊！冇，骗子，老公啊，唔系你咩？哦，老公啊，我知你谂咩啦。你是不是担心你这西关第一检的身份万一被人家知道了你就是那个好心人，会好多人过来找你，想让你免费给他们剪头发，找你赞助啊？越扯越远啦，老婆，来坐，即系你哋咧咁样睇我都好开心嘅，只不过咧，如果我真系有呢个闲情日志或者有呢个钱嘅话咧，我可能每个月啊都唔止捐1000蚊啦。那你每个月那1000多块钱干啥去了？买嘢咯，买嘢，买咩啫？买酒。咩话？买酒？你哦，你刚才一直站在这儿，是不是这儿有啥问题？哎，老婆，哎，老婆，老婆，红爷，你真系红爷你啊！亏得俺还特意去请了叶主任，冒火去给人报喜去，你这是把俺脸都丢尽了！哎呀，走走走，好贵的，好贵的，好贵的，两个贵的，哎呀，对不起啊，对不起啊，叶主任。哎呀，为了找这位善长仁翁呢，辛苦了叶主任你了。哎呀，通叔你不要客气，这些是我应该做的，只不过呢你听下，搞到我一身酒味给他两公婆都算好，搞定他两个，不要再吵。那就是。咦，神仔明，哎，有事吗？使乜搞到成身酒气啊？你找善长仁翁啊，问我就得了。你知哪个伍小姐？当然知道，口水威就是了。口水威嗱，你唔好以为咧，即系我哋啲普通人，即系好似口水威嗰啲咁样啊，仲要靓下居委会嗰啲救济，咁啊，你以为佢唔会做善事先得噶？咁其实我哋啲普通人都会有好人噶嘛，系咪先？呢样嘢讲得啱，我认同。之但系你凭乜嘢话口水威就系伍小姐啊？系咯，即系咁嗱，有一次咧，口水威系饮大咗，
佢亲口同我讲嘅，佢话咧我每个月要拎啲啲咁多钱出嚟做善事，咁啊，然后积少成多，咁啊一坚持就坚持咗十几年啦。十几年？咪住咪住，十几年积少成多，坚持做善事，喂，呢一点系似五小姐所为噃。诶，咁啦，通叔，真系好威，我哋而家去问下佢好唔好？喂，真系啊！凡系有同五小姐有线索嘅嘢，我哋都唔好放过。好好好，行啊嘛，我睇下，喂，船长人翁。哎，余主任，哎，走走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 ，好啊！喂，你都威哥啊，同我好似两兄弟咁亲噶嘛，屋企锁匙都交过俾我啊。佢啊去咗老人院同佢阿妈嗰度搞咩活动，咁啊一阵间翻嚟食中午饭嘅，啊咁啊一阵间做噶啦。哎哎、哇！乜咁彩喎？咁多人嚟啊嘛！威少，呢镬你就威啦！啊，我系将你十几年嚟不断做善事嗰件事爆过俾叶主任同阿通叔知。嗱，本来我咧就唔想讲俾人听噶，点知你知道都爆响口添，真系啊！啊，影啦，影啦，影啦，系嘛？我低先讲。哎呀，侯少辉，啊，点啊？怪目相看啊！所谓仗义妹多淘狗辈啊，估唔到你心灵咁高尚。嗱，侯少辉，今次揾到你咧，通叔就可以向慈善会交差啦。系啦，慈善会，乜爱护动物都要上慈善会咩？爱护动物。是啊，呢十几年嚟啊，我日日啊都喺牙罅度悭啲钱出嚟咧，攞嚟买猫粮。呢小区啲流浪猫啊，全部用嗰啲猫粮啊，你啊喂佢哋噶。呢十几年咧，我救过嗰啲流浪猫，冇一千只都有几百只。嗱，你大家知道咗咧，同我宣传下啦，吓，我系护士老板啊嘛。对唔住咯，佢原来捐嘅唔系钱。是捐猫粮啊，咁就唔系你哋揾嗰个五小姐啦。其实咧，一直以嚟咧，好多谢咁多街坊咁热心积极咁报料。喺呢个同时咧，我哋亦都发掘到，好似阿成叔咁热心助人啦，好似口水威咧，爱护动物啦咁嘅好人好事嘅。之但系好可惜，到而家为止，我哋对阿五小姐仲系一啲信息都冇。我觉得咧。我哋咁样互相你估我估你咧，就好难形成到一个关系链去揾呢个人出嚟。最紧要咧系要揾证据。嗱，你一个电话咧就系唯一亦都系最大嘅证据啦，系咪先？所以我觉得而家要做嘅就系你回忆下，你回想下当年送电话俾你嘅人啊，嗰个年代到底喺你身边有边个人换过电话号码嘅？哇，呢个线索揾咪揾到咯？诶，咪住先，咪阿仔啊，嗰个年代咧。換卡換成好正常嘅事啫，一人有幾個號碼都唔為多係嘛？即嗱，即如果你咁樣將呢啲都納入你嗰個咁嘅範圍裏邊，即等於大開撈針啊！唔好講乜嘢，你老豆啊做生意嗰陣啊，手度啊都揸住幾個號碼啦。唔好講咁遠，講個近嘅嗱，你舅父仔，佢啊都有幾個號碼，佢都換個號碼啦。哎呀，我突然間醒起喎！第一次有手机嗰阵咧，你系真系啊，好似用咗冇几耐，两三日到你就已经换卡噶啦。咁喂，嗰个号码究竟系点回事啫？我吓、啊、我都好神奇啊！讲起就我就唔知点解就跌咗只卡就冇跌到个手机咁啊，冇得啊，冇换咗。跌咗个卡，跌咗。喂，你唔系咁同我讲噶，当其时你好似话俾我听个卡咧，我唔用啦，我俾咗人用啊，咁讲噶。啊，系咯，系俾阿通叔。你系咪啊？系你啊，桂圆，系咪就系捐款嗰个小姐？喂，都话唔系我，你唔系咁，你都唔记得关我咩事？你系唔系我？你都话系。咁你而家话俾我听啊，当其时。嗰、那個電話卡咩回事先？講啊！唔講得唔得呢？咁你即係有隱衷啦，係嘛？係啦。你想低調咁做好事，唔俾人知啊？唔係啊！你講啊！通啊！咁大你講唔講啊？係啊！講我怕你啦！嘿，當年之所以點解要換咗張卡咧，就主要咧就同個朋友一齊咧就做生意，咁賺咗。哦。咁。
咁我自己又唔識諗啊，諗住唔想分俾佢，咁啊又唔想佢揾到我，咁啊又唔識得拉黑人哋，咁啊正將我卡掹出嚟就。走走哎呀你个衰仔你话做啲咁嘅衰嘢你真係。都话当时细个啦咁唔识諗咁多嘢。咁后期咁都知错嘅。咁我主动搵开人哋咁将嚿钱连利息都计埋俾佢。哎呀真係。喂 Q, 你又咁唔系啦。个个都喺你出谋划策，你又企喺度眯眯嘴笑睇热闹啊！你哋找什么呢？人家都冇想出来，又冇想出名咯，仲喺度找来找去，有咁个时间啊，不如做生意啊，搵食好过啦。嗱，咁多位睇清楚啲啊，呢啲咧就缩骨兼市侩嘅表现啊！算啦，佢不嬲都发钱行啦，唔好意思啊，听我电话先。我要。喂，哦，程生啊，点啊？哎呀，哎呀，咁啊好啦，好系咁，拜拜。哎呀，如你所愿啊，娇。头先程生打电话嚟，话佢老细咧已经出差翻咗嚟啦，佢要约我哋几个咧，啊唔系，主要系约你，做乜鬼啫？我哋一齐咧倾嗰个合约嘅事。系啊，系啊。哎，好啦好啦，人齐啦，起行起行。咪住。嗱，娇姐，哎嗱，我唔该你今日咧就乖乖地听听话话，唔好再丢桥柳令。我冇乜愿望噶，我净系希望今日啲银子咧代代平安咁就得啦。系、哎、系、哎哎，走啦走啦。啦，唔好滴到周围都系啊，知唔知啊？哇，姨姐啊，系啲整改工程又开始啦。是啊，小区未整改工程啊嘛，一阵游过晒你哋啲铺面咧，去完街翻嚟睇啊，靓靓噶啦。阿叶主任话，麻烦咧叫啲工人咧，我呢度啊，帮我游多两针，油淋淋咁先得要吓。冇问题。好啦，听我嘅业务员讲啊，我哋公司咧同你哋签订嘅合约条件咧都好优惠嘅，而家只剩低你一个有异议。我倒想听下你有咩要求呢？我提一只少少嘅要求，就想喺九月份其中嘅一天呢，你哋嘅广告可唔可以停播一天嘅呢？咁点解啊？因为九月份其中嘅一天呢，我想利用个广告商位置就播我自己嘅广告呢。咁你即系慷他人之慨，益你自己之利啫。我哋公司咧系投入咗成本噶嘛，所投放嘅广告咧，全部都系要我哋公司嘅广告。我知道嗰啲灯光箱咧系你哋公司特田整过，只嗰个挂灯光箱个位置啊，嗰埲墙系我个资源来噶嘛。咁我想同你哋商量下，用我自己嘅资源，我喺九月份其中一天咧，我就卖下我自己广告，咁都冇过分啊。咁即系倾唔埋一齐啫，你试谂下，我答应咗你嘅要求，我哋公司啊好多商户噶，佢哋个个都有样学样，变咗我哋投放嘅广告左一忽就右一忽，七零八落，呢、這个咁嘅先例咧系唔可以破噶。兼夹呢条街嘅资源咧，唔系我哋唯一嘅选项。唉，算啦算啦，小王松下，唔系。我你做乜老下咧就越嚟越唔讲道理嘅啫吓？为咗你一个人啊，而家断晒我哋三条友嘅米路啦！我都冇有知嗰只老细咁盲塞，一啲商人余地都冇有过，我都冇想搞成咁样噶。讲老实啦，你究竟想做咩广告啫？吓？是不是宣传你那些姜葱鸡豆豉鸭啫？没有，是。那是什么广告啫？到底？我现在没讲得你知，到哪一天你就知道。哇，好老啊你！哎、你成日到哪一天是哪一天先得啊？就是九月五号那一天。九月五号那一天？喂？啊、哦，唔系公司啊？要轮我企时偷表啊！好的，我即刻回来，我翻屋企先啦。喂，讲完先。喂，
即九月五号咧，过几日就系噶啦喎，吓佢嗰日打死都唔肯俾人卖广告，定留翻自己用。究竟九月五号对阿娇姨嚟讲系啲咩特别日子啫？我又好似冇听佢讲过话九月份有啲咩重大嘅日子、重大嘅事件喎。你谂埋啲嘢做乜鬼啫？你揸住部手机噶，做咩啊 ？check 一 check， 查一查咪知咯。系、啊、喎。问一问佢究竟吓九月五号，九月五号农历七月十八，又唔系八月十五，咁有咩咁巴闭啫？系咯，冇啊嗱，净系标住话中国慈善日，冇其他。中国慈善日关佢咩事啫？啊，往呢边行啦，系啦，踩到周围系啦，依家做咩又嚟啦吓？咩事啫？往呢边行啦，出睇做咩嘢啫？哎呀，业主任啊，做咩淋淋赖赖咁点搞啊？我好难清洗噶、啊。唔好意思啊，我台就抹得干净佢啊。咪就系嗰啲师傅听你讲到话，要游多两浸啊嘛，咪结果游得淋个头咪都掉晒出嚟咯。咦、哎，我哋呢度行出行入咁多人，印到个鞋底度行到周屋都系就唔好啦。游嗰阵啊，你嗌个师傅仔垫张旧报纸喺度咪好咯。你冇嘢系嘛？做咩啊？家事一个二个，全部都耷低个头睇手机噶啦，你嗌人哋攞张报纸，仲惨过人哋攞张银纸嚟啊！咁啊，咁你又讲错咗咯？啱先阿小宝经过啊，见到咁样样，佢话佢阿妈屋企啊，唔知收埋几多旧报纸啊，可以攞出嚟垫下脚噶。咁啊，公叔去咗攞噶啦，系啊，有报纸，好多添啊，攞出嚟啦，好旧啊，唉，又讲你哋唔知啊，原来啊，阿娇屋企咧十几年堆咗大堆报纸，我咪求佢攞翻沓过嚟啦。唔好掂嗰啲报纸啊！我俾回来我，俾回我，俾回我。哎呀，娇姐，发黄啦张报纸，发黄你都仲要啊？有咩用咧？一定系有咩秘密喺入边，咁紧张都有。秘密？个红圈圈住嘅，真系率孤助学关爱会每周捐款人名单五小姐。哎、我呢张都有，嗱，五小姐率孤助学每周捐献名单。我呢张又有喎，系啊，我呢张都有喎，我都揾到，我呢张都有，系啊，都有啊。喂，叫啊叫，呢啲圈圈系咪你画噶？系咯，使乜问啦，业主任，报纸系佢买嘅，又系佢睇嘅，唔使审就佢圈噶啦。咁你仲咩啊？哦，阿娇，你就系嗰个五小姐，系咪啊？你哋讲系。咁啊系啦！哎呀，华娇，你真系好嘢啦，做咗咁多好事系嘛？查实咧做好事啊，大大得方话俾我大家知咪就咯，系嘛？啊，仲有啊，慈善机构咧就打锣咁揾你，要表彰你啊！喂，咁你又话俾我哋听，唔使揾得咁辛苦啊！人家帮过我，我帮翻人家好应该噶，啲咁少少嘅事，使乜受表彰你？阿娇阿娇，究竟系点回事？你同我哋大家讲下。系咯。十几年前呢，我就带十五只化骨龙喺乡下就出来广州揾食，就不知揾来揾去都未揾到一份功夫道噶。咁五只化骨龙又细只咯，学费啊、食饭啊都成问题噶。阿婵阿婵，大家都明噶啦，一个寡母婆带住五只化骨龙，级高级低系嘛，嗰种艰难我哋想象到嘅。后屘呢，偶然间我就睇到份报纸登到有咩叔姑助学关爱会，佢呢就定向向嗰啲单亲家庭援助噶，咁啊有需要嘅小朋友呢就会攞到啲咁样嘅捐助爱款咁个。咁我即管申请试下啦，哎呀，殊不知好快脆呢，我个申请就批咗落来咯。哎呀，嗰啲捐助爱款就俾到我度咯。哎呀，咁啊真系及时雨咯。哎呀，嗰笔钱呢就辅助我行过咗最艰难嘅嗰段路，所以我就决心，我理财都只要揾到食。有正义个，我就攞出多少来回报社会，咁我就安一只名字，叫做五小姐来捐款啦。娜娜，呢只报纸呢，佢会定期咁登出来，边只名字捐咗钱，边只
明字又捐咗一田噶，我一睇有五小姐嘅捐田款，咁我知道我捐嗰啲田啊落实咗咯。所以你十几年嚟咧都收藏咗报纸，就保管好啲资料。我留翻个纪念啊！哎呀，嗱，阿娇你呢啲叫做咩啊？古道中长，滴水之恩就涌泉相报，系嘛？好嘢啊！俾个手指公嚟，唔好意思啦，之前话你咧就吓发浅寒，吓唔好怪我。我仲想做多啲噶，因为中国慈善日呢系今年嘅九月五号啦。咁啱啲慈善晚会今年又喺广州举行，所以我就想喺个灯光相似，打出中国慈善日嘅宣传口号。人人慈善，为人人。唔怪之九月五号嗰日打死都唔俾人卖广告啦。原来你想利用我啲店面帮慈善出一份力系嘛？呢个灯箱咧，好快就安好噶啦。李女士，原来你留住九月五号呢一日，就系为咗中国慈善日嘅宣传。你早啲讲清楚嘛，我哋公司啊。对于慈善啊，好支持噶。系啊，我哋啲街坊个个都好支持啊。系啊，好，非常之好。同你哋四间商户签订嘅合约咧，继续生效。哦。除咗宣传我哋嘅广告之外咧，咁啊，每日定出若干嘅时间，打出人人慈善、为人人嘅宣传广告语。咁无形中即系我哋都喺度做紧慈善。当然啦，同阿娇你比起咧，我哋啊真系吓微不足道一啲，系啊，关键系嗰份心嘅啫。呢个咧亦都系中国慈善会嘅宗旨嚟嘅，大善系善，小善亦都系善。你大额嘅捐款贡献出去系善，作为我哋咯，只要我哋尽自己嘅能力，哪怕贡献一点一滴，但系千千万万嗰一点一滴咧，就会汇成百川，受益翻啲需要帮助嘅人啊嘛。冇错。社会间嘅互助互爱咧，就系咁啊嚟噶啦！阿娇啊，你以后做善事做好事咧，记得留翻名啊，唔使咁四围抄啊，知唔知啊？正所谓人人慈善为人人。我而家要重新考虑下，你对我系真定系假？我应承过你话送只大戒指俾你噶嘛？又话我咧贪钱，又话我黐住有钱佬。